খবরদার, অনো বওয়াত থাকো, এরে, অনো বওয়াত থাকো। কিতা অইছে? এনো কিতা? নিষেধ দিছে আমার, তুমার অনো যাইতায় না, ভাবির লগে গিয়া কথা কইতায় না। এ, আশ্চর্য, ভাবির লগে মাতলাম করি কিতা অইছে? ও, সোনার মাই, যাই, যাই, একজন যাই, তার লগে আরেকজন লাগে ডলাডলি করতায়। ও ছোট ভাই, আয় গো সোনা, মাছগুন মারাইবার লাগি আজকে কয় দিন ধরি তুমারে কইয়ার। দেখো না, ছোট মাছগুন উপরে উঠি গেছে পানির, ভাইসা ভাইসা ফিরের। আমি তো কাঁচা মরিচ মরিচ আছিল, ছোট মাছ অখন রানলাম অনে মজা করি। আমি তো জাইল্লা করে কইছিলাম, মাছগুনতা মারতে পারলে আসলে খুব মজা অইবো। ঘাটর মাছ, ইখান বুঝরায় না, কিনা মাছ আনো, এক জারু মজা লাগে না। তোমার গো সোনা, সবতাত লজত লাগানি। আমি লজত লাগাই, রান্ধি দিক তো খাইরায়। বউতে গু আনছো, এক তো অশিক্ষিত, আরো না বুঝে কুনু কথাবার্তা, না রোমান্টিক, আনরোমান্টিক এগু লইয়া আইছে। এই সময় বিয়া করাইছো, আমি বিয়া করছিলাম নি? ঝামেলা মুক্ত অইছি। ঠিক আছে, শয়তানি তো শয়তানি কম না। আচ্ছা, ইয়াল্লা, ও আমি কি বিয়া করতাম আছলাম নি? এরে, এটা দেখো চাইয়া। আই যাও ঘরো, দেখতে দেখতে আমার অসহ্য লাগে। কিতা কইতাম, আমার জানে আর সহ্য অর না। অতটা সময় ধরি অনো উবাইয়া ভাইর বউর লগে ইটিস পিটিস করতা, কার কত জানে সহ্য অইবো? আমার মুখে একতারা নজর দিরা না, এক জারা কিচ্ছু করা না, আমার জানে আর ধৈর্য ধরের না, বুঝছো নি? এখনো রইছইন তাইন অনো উবা। কিতা তারা গপ করতা, ভাইসাব বিদেশ আর ভাবিয়ে কিতা করতা আমার জামাইরে লইয়া, এটা আমার আর ভালা লাগে না। ই মাছ কিন্তু মারি দিলে আমরা এক সপ্তাহ যাইবো। আরো বেশি যাইবো, মাছ এখন মারলে। আচ্ছা, তো আমার মজা কেমন, আমার যে গরম লাগে। আচ্ছা, দাও। আর ভালা লাগে না, সপ্তাহ দেওয়া। আইছো নি? হ্যাঁ? তুমি আইছো? কেন রে, কিতা অইছে তোর? কেন, এরা কয় কিতা করে? তাই ইটিস পিটিস নাকি? আমি কিতা? হ্যাঁ, কিতা? বললাম, ও দে, পুষ্কুনির মাঝে মাছ পুষ্কুনির মাছ নি, আমার স্বচউখে আমি দেখলাম, আমার স্বচউখে। ভাইর বউরে লইয়া ডলাডলি করতা, এটা ভালা লাগে নি? আমার জানে সহ্য অয়? হি? ভাইর বউরে লইয়া ডলাডলি কিতা তে কিতা? এই ভাইর বউ, আমি কিতা? হ্যাঁ? আমি বউ না নি তোমার? আমার লগে সংসার করা তোমার মনে চায় না নি, হেন লইয়া করতা নি? ভাই বিদেশ আছইন করি লইয়া কিতা? কিতা মাতে, কিতা মাতে? কিতা মাতে? ভাই বউ আর ভাই বউ, কিতা মাতে? কিতা তোমার লগে কিতা মাততাম? সন্দেহ করতাম না, তে কিতা করতাম? এলা ভাইর বউরে লইয়া কেউ ডলাডলি করে নি? নিজর বউর লগে বইয়া কথা কও না, কিচ্ছু মাতো না। এ তামা মারি একবারে সেবা উড়ি তা, তুমি তো তামা মারবায়, অখন তো সুযোগ পাইছো, দুইজনে বাবা করি আইছো জানি, মন ভরিয়া, আমার লগে, আমি যাইমু গিয়া হুনো, থাকতাম না, বুঝছো নি? আমার এত যাই, বিচারি আছে। এখান তো বরাবরও কই যে, কোন দিন আমার বিচারি নাই নি, আমি বিচারি নাই, আমার বাইরে আইছে ফোন দেয়, আর এখন মরে লইয়া যাইতো। এরে ভাই, ফোন, বাইরে ফোন বা, ফোন না। ফোন লাগি তো অইছে, মনটা খারাপ অইবো। ফোন লাগি তো অইছে। তাইন না হুনইন না, তাইন না হুনইন না। তুমি যেতা শুরু করছো, আমি তুমার বউ নায় নি? আমার লগে 1 ঘন্টা কথা কইলে কিতা অয়? সমস্যা নি কিচ্ছু? তোরে লইয়া আমি কথা কইরাম না নি? কথা কইলে 24 ঘন্টার মাঝে তার লগে তো বেশি কথা কইরায়। আমি কিতা, হে? এ বেটি আমারে ছোট থাকি পাইল্লা তুলছে, ছোট থাকি পাইল্লা বড় করছইন, বড় করছইন। তোর এই সমস্যা নাই লোক না। আমার সমস্যা আছে। তুমি তার লগে কথা কইতা পারতায় না। আমি তার লগে কথা কইমু, ইটা তুই বন্ধ কর। তা তুমি তার লগে থাকো, আমি যাইমুগি। এরকম গুণ পিটে একবারে আমি যাইমুগি। চাম তুলি বেলাই দিবি। চাম তুলি তাইন খালি কইরা আমারে, বুঝছো নি? আমি আর জানে সহ্য অর না। আমি আমার বাপর বাড়ি যাইমুগি। আমার লগে নাই দেখিয়া তুমি আমার লগে তা কররায়। ভাইর বউরে লইয়া 24 ঘন্টার মাঝে খালি কপালাম। আমার জানে সহ্য অর না, বুঝছো নি? আমি যাইমুগি, আমি থাকতাম নায়। কিতা অইছে তুমরা কেন? ও অইছে না, অইছে। মা, মাত আইছে বিদেশ থাকি, মাততাম পারলাম না ফোনো, কিতা অইছে? ও, আইছে রে। ও, হুনো, বউ লইয়া বইয়া গপ করো, ও আইছে। ও আইছে। ও দেখ না, তোমার ও ফুসকুনি দেখা আমার জানে আর সহ্য না, ও আইছে তাই, দেখো, অখন বইয়া গপ করো, আমি যাইগি, দেখো, নাকসার কি বাতাস খাও। ঘুরাই ঘুরাই। বুঝছো নি, ভাইর বউরে লইয়া। ভাবি, তুমি যাও। ভাইর বউরে লইয়া। আমি ফোন দিরাম, দিয়া কইরাম, বার থাকি সব তুমি যাও। বার তনি বার অইয়া যাও। মা, এটা যে আমার বাড়ি। হ্যাঁ, তোমার কোনো সরকারে বইয়া বইয়া খাইরা, ডায়লগ মারলা, বার থাকি বার অইয়া যাও। আমরা যাইতাম নি, কিতা মাত যাইতাম নি, কিতা মাত যাইতাম নি, হ্যাঁ? তাইলে এরা কিতা মাত থাকলা, তুমি যাও, আল্লাহ করবা, যাও, যাও, কি করো কিতা? তে তো তোমার আছে কোনটা? বড়। তে তো আছে, বড় ভাবি। কিতা পারে না, এটা নিয়ে তুই বড় ভাবি লইয়া। আল্লাহর দুনিয়ায় অত সংসার দেখছি, ভাবির লগে অত ক্লোজ অইয়া চলতে আমি কুনুখানো দেখছি না, বুঝছো নি? ও প্রথম দেখলাম, এজাত ভাবি আর এজাত দেওর। আমি তো কুন্তাও না, আমার 1 টেকার দামও দেও না। কেনে? আমি কিতা বউ নায়? হি? ও ভাই হুন, ভাবি আমারে নিজর ভাইর মতো দেখো, তুই ভাবিরে নিয়া অত সন্দেহ কিতা লাগি বলতে? ইতা অত সন্দেহ করলে সংসার টিকে না, ই জিনিসটা অইছে বাদ, ইতা মন থাকি তুই ছাড়ি দে। কেমনে ছাড়তাম? কেমনে ছাড়তাম কও? সুজা এক কথা আমার হুনো। আজকের পর থাকি ভাবির লগে ইলা আর চলতে পারতা না, আমি এলাকাত যাইমু, সারা এলাকাত দেখমু বিচার আছে। ও ভাই হুন, বিচারও লাগতো না, আচারও লাগতো না, কিন্তু ভাবির লগে চলা ইলা এখন বন্ধ করা সম্ভব নায়। ভাবির লগে আমি চললে তোর সমস্যাটা কুনু নাইছে। তুই আমার বউ, বউ তো বউ, ভাবি তো ভাবি, ভাবির জাগাত ভাবির সম্মান, বউর জাগাত বউর সম্মান। আমি কুন জাগাত অসম্মান করলাম, কছাইন? ইটা নিয়ম নাই, শোনা হয়নি। ও নাই, ও নাই, ও নাই। আমি আইতাম কিলা? আমরার মাঝে কুনু ধরনর কুনু ঝামেলা আছে নি? কত মায়া করার পরেও, তারপরেও খালি ভাবিরে দি সন্দেহ, খালি ভাবিরে দি সন্দেহ। ভাই, ইতা সন্দেহ তুমি যেবলা ভাবির লগে গপ করার সময় তো আমার গাত জ্বলে, বুঝছো নি? ইতা মিছা জ্বলা, ইতা জ্বলে। গাত জ্বলে, বুঝছো নি? আমি ওই সময় মনে করি তুমি আরিয়া যাইবায় কুনানো। এক জারো পারতাম না, আমি তোমার আছি, তোমার থাকবো। একটা হাসি দাও তে। এই তোমার। এ, তুমি রেডি অরায় না নি? তুমি যাইরায় না নি? যাইতায় না নি তুমি? এখনো দেখি বই রইছো তুমি লুঙ্গি পিন্দিয়া। প্যান্ট কুন সময় পিনতায়? কুন সময় কাপড় উপর বার করিয়া রাখছি? যাইতায় না নি তুমি? তুমি দেখি রেডিও না, কিতা বিষয়? তুমি কিতা আমারে লইয়া যাইতায় না নি স্কুল? কিতা অইছে? আমার কথা কিতা কানে যায় না নি? কানে যার, তোরে দুদিন কইলাম, তোর ভাইয়ে ফোন দিয়া ইন্দা কইতে যাইবার লাগি, আমি যাইতাম পারতাম না। মা, ইতা কি জাত মা? আমি যাইতাম পারতাম না, আমি যাইতাম পারতাম না আজকে। কইলা লইয়া যাইবা, তখন বাইরে কইতাম আমি। তে হে কিতা করতে পারি? তে হে আইয়া নেয় না কেনে? তার কত কাম কাজ, ইতা ফালাইয়া থইয়া কেমনে আইতো? তুমি লইয়া যাইতায় না কেনে? অখন বাইরে আনাইয়া যাইতাম কিতার লাগি? কইলা তুমি লইয়া যাইবা, তখন না করো। ভাবিয়ে তো কইলে ঠিকউ লইয়া গেলায়। আমারে লইয়া যারায় না। এই, যেছা তুই দেখালি, তুই ভাবি ভাবি দেখাস কিতা, না, হ্যাঁ? ইতা কিতা কইন? কইলা না ভাই লইয়া যাইবা, তে যাইতায় না কেনে? ভাবিরে তো আস্তা দুনিয়ায় ঘুরাইতা পারলা না। আমারে একদিন লইয়া যাও না কিতার লাগি? আমি কালকে রাত্রে কইছি না নি, তোর ভাইরে আইনা লইয়া যাইতে, আমি ভাইরে টানো। আমার জরুরি দরকার, আমি আর ইয়ারা জরুরি দরকার কিতা ভাই আছে, ইয়ারে? তুমি কোনা যাইতায়? আমারে লইয়া যাইতে ইবা। এরা যাইও না। ভাইয়া মারছে না দেখি তা। যাইতায় না কিতার লাগি? আমার কথা হুন। আমি তুই ও ভাই ওগুরে ফোন দে, ফোন দে, ভাইরে ফোন দিতাম না। তুই তোর লাগি। তে ভাবিরে লইয়া যাইস কি আমি? আরে ভাবিরে লইয়া যাইতাম। আমি যাইতাম, আমার জরুরি দরকার হইছে। মা, তাই যে একতাল কথা দেখাই। যাইতাম না। তুই যে ঠেকাইও মারছে না। আমার যাও, আমি ও কথা আমি যাইতাম না, এত করবানি। গেলে যা না, গেলে না। ও, তাই ভাবি ভাবি কথা। আমার শরীর জ্বলিয়া আংরা হই যাবে। যাইতাম না। ওরে। একবারে যাইমু কেন তা হুনো। দেখি আমার ভাইরে ফোন দে। ভাইরে আনাইয়া যাইতাম না নি, তে কিবা আমি একবারে যাইতাম কি? এ লিমন, তুই কই রে? বাজারো তুই, বাজারো নি তুই? বাজারো কিতা করস? কিতা দরকার তোর বাজারো, এই? তুই এবার আয় চাই। তুই আইতে পারতে না কিতার লাগি? ও, বুঝছি, তুই পারতে না আইতে নায় নি? তে আচ্ছা, আইস না তুই। আমার যেবা জানে কয়, আমি যাইমু গিয়া আমি বারইয়া। হে ফোন কাটি দিল। তার দুলাভাই অতা করে, হে অতা করে। হে আমার ভাই আছে। আমার আইলো না, আমার লগে দুই কথা ফোনো মাতলো না, মাতবার আগে ফোন কাটি দিল। আমি কারে গিয়া কইতাম আর কারে অইতো। আমার অকুলও নাই, অকুলও নাই, জামাইয়ে কররা তিন বড় মনা। আর ভাই এখন ভাইর গেছে গিয়া দুখ কইতাম, এখন ভাই আমার ফোন ধরে না, আমার লগে কথা কন। আমি কই যাইতাম আর কই অইতো। আমার অকুলও নাই, অকুলও নাই। সালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে ভাই, ভালা নি? জি, ওই ইটা কথা তালি ভাই। এটা জরুরি দরকারে যাওয়া লাগবে। ওই জি, আচ্ছা। বারোই আইলাম। তুই কই যাইতে? না, আমি একটু বাজার যাইমু। আচ্ছা। আচ্ছা, ও আইজ সুযোগ যায়, আমি গিয়া ঘরো আগুন লাগাইমু, তার পাইবা খেলা। ও খরাতালি ভাই, খরাতালি ভাই, বাড়িত নি বা? ভাবি মনে হয় বাড়িত নাই, আর নাইলে তো বাড়াইলাম। ও খরাতালি ভাই। হে, তাইন তো বাড়িত না। কই গেছইন? আমারে কইয়া গেছইন না, কুনানো গেছইন। ওই দেখ রে ভাই, কাপড় চোপড় পিন্দিয়া রেডি অইছলাম, বাপর বাড়ি যাইতাম। তাইন কই কই ঘুরাইরা, তুকাইয়া মিলের না। ভাবিরে কইলে ঠিকউ লইয়া গেলা নে। হুনো ভাবি, এখান কথা কইতাম আছলাম। দি কও কিতা? কইতাম নি? কও হুনি দন কিতা? তুমারে লইয়া তাইন কিতা বাপর বাড়ি যাইতা? তাইন তো ভাবিরে লইয়া ইটিস পিটিস কররা। কিতা কিতা কও, কুনানো? ও তো ফুরকির ঘাটো। আমি অখন দেখি আইছো নি? তুমারে তো পাইছি না ইয়া ঘরো ওই দিনকু। তাইন তো ভাবিরে লইয়া পুরা মজনু। ও কিতা কইলা তা? তুমারে লইয়া যাইবা না বাপর বাড়ি? খাইয়া কাম পাইছইন না। তুমি কিতা, তাইন কিতা? তুই কিতা হাছাউ করে নি আমারে? আমি একবারে পাক্কা হাছা কথা কইরাম। বুঝছো নি কিতা কইছি? আমি লিডারর কাছে যাইমু ইসার লাগি, তুই আমার সাক্ষী দিতে অইবে নু। আমি একবারে সাক্ষী দিমু, কিতা কও ভাবি তুমি? তুমার সাক্ষী আমি দিতাম না, কিতা হাছাউ দিবে নি আমারে? অয়, আমি সাক্ষী দিমু। কোনডে ভাই, তুই আমার সাক্ষী খান দেস, বুঝছত নি? 100 বার দিমু, ই কিতা কও ভাবি? তুই যাগি এখন। কত সুন্দর বউ পাইছে খরাতাইল্লে, আর ওলা অলা বউ থইয়া ভাবিরে লইয়া ঘুরার, অলা যদি এগু বউ পাইতাম, তে তো আমার জীবন সার্থক আছিল। না তো করতো পারতো নায়, আমার ফোনো তো ভিডিও আছে। আমি আমার দেওরর লগে মাতলে খালি সন্দেহ করে। তাই বারা বেটার লগে অত সময় ধরি কিতা মাতের, ভিডিও আমার প্রমাণ। আউক আমার দেওর, আর তাই উঠুক আইয়া উফরে। কিতা মাতলো আমি দেখতে অইবো। চিল্লাইয়া গিয়া নিচেও তখন কিতা করবে? কই কিতা করবে? এ মা, বেটাই গুবি। কুনানোর বেটা? কার লগে বেটা? কোন বেটা? কুনানোর বেটা? হ্যাঁ? না, আন্দু বান্দু মাতো কিতার লাগি? বেটা। আচ্ছা গো, শুনা, চিল্লাইয়া আস্তা বাড়ি মাথাত লইস না, ই বাড়ির একটা ইজ্জত সম্মান আছে। ও, শুনা, ভাই, তার যে ইজ্জত, দেওরর লগে ইটিস পিটিস করতে ইজ্জত থাকে না, আর অখন আমার লগে বেটার লগে মাততে ইজ্জত। কুনানোর বেটা আন্দু ইয়ে করতে। ঘরো যা, ঘরো যা। এরা তো সেই মাত মাত হয় না, বুঝছো নি? ঘরো যা। তাই দিও আমার। দেশো কুনদিন আইতায়? ভাইসাবরে কও না, খালি ও টেকা অখন দিতা, ও দিনে দুই তালা কাম অখন কমপ্লিট। বাবা রে, শুনা, খালি টেকা টেকা ছাড়া তোমরা জামাই, অগুন তো বুঝো না। দেশো আইবার লাগি এগু মানুষ আইতা পাররা না, করোনার লাগি, দেশর পরিস্থিতি কিতা ইখান বুঝরায় না। খালি টেকা টেকা। ভিডিও ভাই দাও। আসসালামু আলাইকুম ভাইসাব, ভালা আছইন নি? ও, জি ভাই। অত দিনে তুরা এক জারা রইছে না নি, ও ব্যালকনির সাইডে দি। আমি তো কইছিলাম পুরা করিলাম নে। বুঝছি, দিতা পাররা না, আস্তে আস্তে দিলে অইবো, অইছে তো, ঘর দারিটা সুন্দর অইছে, বুঝছি দিলাম। আচ্ছা, তে আর মাতিলাম ভাবির লগে। তে আর কিতা করতায়? আইয়া বইছইন, দেখি তখন কোন প্রস্তাব লইয়া আইছইন। আচ্ছা, তে মাতমু নে রাত্রে। আচ্ছা, তে রাখি দাও। ওকে, আল্লাহ হাফিজ। টেকার কথা কইলে তুই দেই যাস না। অখন ফোনটা রাখতাম আসলাম, তোমার ভাইয়ে দেখতা আসলা, তোমার এই কাহিনী গেছে। তো তোমার টেকা গুন বালা টিকে দেওয়াইলাম নে। টেকা দিলে আমি একলা দেই। না, তে কিতা করো টেকা? টেকা কিতা করো? টেকা তো দিবা দিবে, তোর এই শাড়ি একদিন কে দিছে কিনা? তোর জামাইয়ে দিছে না, আমি দিছি। ও, আমার জামাই টেকা, আমার জামাই তুমি দিবে, ও শুনা। মাই গড। ও কোন বন্ধ করাই, বুঝিস নি? পোস্ট অফিস বন্ধ অইযিবো। পোস্ট অফিস বন্ধ অইযিবো, তাইলে এখন কথা হুনো। এক কাম করো, টেকা আছে পুরা আমার। আর নয়া নেটো দেখছি যে সুন্দর শাড়ি বার অইছে। লইলিও এরকম। আমি এখান আর তাইর লাগি এখান আমি দিমু নে, দুই বোনে লই। অইবো, লইলিও। হ্যাঁ? দেখরায়নি, কি জাত তাল লাগাইছইন ভাবির লগে। আমি হকলতা দেখিছি আড়ালে। আই যাউক্কা, সহ্য না কিচ্ছু। আর এর একটা কিচ্ছু করমু। তাইরে দিতাম কিতা? তাইরে এমনি শাড়ি দুদিন দেই, তে তাইর পছন্দ অয় না। দেখছো না, না, বিষয় তো বুঝলে। আমি কইছি, ইতা মাতো অইতো না, না, তাইরে দিমু, আমরা দুইও বইনে কিনমু। বেশি কথা। একবারে বেশি বেশি করি ফেলাই দিলা। আমার জানে সহ্য অর না তা। কিলা দুইজনে একজনে আরজনর গায়ে গায়ে লাগিয়া কথা কইরা। কত আমার জানে সহ্য অইতো। হ্যাঁ? এখনো দেখো রইছইন ভাবির ঘরো। অনেক কাম কর। কিতা? 500 টেকা দিয়া যাই, কি জানো? 500 টেকা? 500 টেকা, আচ্ছা, তুমি কই দিতায়? যাইতাম না। না, ইতা অইতো না, কই দিবে এখন? বিয়াত যাইতাম বে। কার বিয়া? আমার বিয়া না কিতা? না, আছে আমার ফ্রেন্ডের বিয়া। না, 500 টেকা কিতার বিয়া? আমরা যাইমু দুইও। তে দিয়া কথা দে। আমরা দুইও যাইমু, গিফট নিমু বালা। বললাম, টেকা দিতে বুঝিস না। এটার লাগি দামান চাইছো। দে। আচ্ছা, উঠো, উঠো, দিমু না 500 টেকা, উঠো। দেখ। এই, স্টিল কুল। চাবি লই। দিলা, 500 টেকা দিলা। ও, তে দিলে, আমার তো পাগল অইরা কিতা লাগে। চাবি কই রাখছি, চাবি পাইয়ার না। আচ্ছা, যাও, দিরাম আমি, দিরাম, যাও। টেকাগুন লুকাইয়া থইছি, দেখলে আর এক লেংড়া খালি নিতায় না নি। যাও, আমি দিমু। খবরদার, অনো উবাত থাকো, এরে, অনো উবাত থাকো। কিতা অইছে? এনো কিতা? নিশান দিছে ভাই, তুমার অনো যাইতায় না, ভাবির লগে গিয়া কথা কইতায় না? এ আশ্চর্য, ভাবির লগে মাতলাম করি কিতা অইলো? ও সোনার মাই, তার লগে আরকজন লাগে ডলাডলি করতায়, বুঝছো নি? হকলতা আমি দেখছি অনো। এই একটা ফল মাথা ফল মাথা লইয়া। আমি দেখছি কথা বলি, তুমি তো করছো ভাবির লগে। এরা আমি জোরে মাতছে না, আমার নিজর চউখে দেখাইছে অখন। তো দেখছো তো কিতা অইছে? দেখাইছে একজনর গার লগে আরকজন লাগিয়া বইছে। ফোনো মাতরা, টেকা খুজরা। ইতা কিতা আরম্ভ করছো, হ্যাঁ? কিতা অইছে? অসুবিধা কিতা করতা? হি? অসুবিধাটা কিতা অইছে গেছে? আমার অসুবিধা অইবো না নি? আমি তুমার বউ। আমার অসুবিধা অইবো না, তা কার অইবো? আমি কিচ্ছু জানি না। হি? তো তুমি জানতায় না কেনে? জানতায় না কিতার লাগি? দিয়া ইয়া সেফা করি বলে তুমি কইলাম। সেফা বলে তো মাই গে, একজনর লগে দেখছি আরেকজন কি সুন্দর অমনে করছে। হেতাত ভালা কি সুন্দর করলে কিতা অইছে? তুমার লগে করলাম নি? আমার লগে কিতা কথা? হেনে গিয়া তো হারা মাতের মাতের মিষ্টি কথা কইতা। আমার লগে কিতা করবো, হ্যাঁ? এই, কিতা করবো, আমরা এনে কিতা করি? এমন কিতা করি? করছো। সন্দেহ খুব বাদ জিনিস। এর একজনের কথা অমনে কথা, হেমনে কথা, কিতা কথা, কিতা কথা না তুমি? কিতা কথা না? কথা দিতা, ইতা ভালা নায়। করছি ভালা। বাদ দাও, অইলে তাক মারা দেনগি। যা বাদ, তোরে কইতে কইছি ইনো থাকবার লাগি। যা, খালি যাই, যা। যাই, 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 মনি। দেখি, আমার দুনিয়া তুই যা। যা, যা। যাই, মুখি হো। ওই দেখি। আপনে বারোই আউকা, বারোই আইয়া জিকাউকা তানরে। তাইন ভাইর বউরে লইয়া উপরে আছইন, লইয়া ইটিস পিটিস করতা, আমার কুনু খবর নাই, আমি জানতাম না জানি। আমার বাবার বাড়ি বুঝতে কি? না জিকাইয়া দিলে। আজকে আমি যাইমু, আমি আর থাকতাম না, আপনে ডাক দেউকা। আপনে ভাইর বউরে লইয়া কিতা করতা না? বুঝছইন নি, আপনে কিছু দেখাউকা, জিকাউকা, ডাক দেউকা আপনে। আমারে লইয়া আইছো, আমারে মাফ করে দেও। করাত আলী ঘরো নি বা? ও করাত আলী, একটু বারই আও চাইন। এ কত বড় গুন্ডা অইছে, আইজ তারে দেখিয়া যাইমু আমি, তুমি অনো উবাও। জানইন না ভাইসাব আপনে, এ এলাকার কেউরে তাইন দাম দেইন না, তাইন এলাকার কেউরে দাম দেইন না। এ, ইতা কিতা কও? জানইন না ভাইসাব, আমি এলাকার কত জনর গেছে গেছি, চেয়ারম্যান মেম্বারর গেছে গেছি, কেউ তান বিচার করতা পারছইন না। অখন লাস্ট মুহূর্তে আমি আপনার গেছে গেছি, আপনে আমার বিচার করিয়া দিবা। অইলে বিচার করিয়া দিবা, আর না থাকমু আর না আমি আমার যাইমু। এ, ও কিতা কইলায়? অত বড় গুন্ডা অইছে নি? আই বারই আও। এ, করাত আলী বারই আও তাহলে। তুমি কুনু চিন্তাও করবায় না। আমি সাহিবুর যখন আইছি, তারে দেখিয়া দিমু করাত আলীর গুন্ডামি। আচ্ছা, আপনে দেখিয়া তুমি নিশ্চিন্তা থাকো। গাঁওর মানুষ মানে লাগিলে ওটাও দেখিয়া দিমু। দেখরায়নি তার ক্ষমতা কত বড়। অত বইল ধরি যেন আমি অনো উবা ভাই, আপনারা কউক্কা চাইন। সালামু আলাইকুম। আলাইকুম আসসালাম, কে ভাই? ভাইসাব, তান সাক্ষী আছে, তানরে জিকাইলে মাতাইলে বলতা পাইবা আপনে, বুঝছইন নি? তারে মাতাইতাম কিতা? এ আগে লাইন মিয়াও, বাদে দিয়া মু তারিটা। তুমি চুপ থাকো। কিতা অইছে বা? কিতা অত চিল্লাচিল্লি কররায়? কিতা বা, কিতা অইছে? ওয়ালাইকুম আসসালাম। হ্যাঁ? ও ভাইসাব, ও বাবা, ওই দেখো ভাইর বউরে লইয়া কিতা কররা। আমি কইরাম নি, আমারে অবিশ্বাস করতা, চকুর সামনে দেখো। চুপ থাকো তুমি, আমি আইছি দেখরায় না নি। তুমিও চুপ থাকো। কিতা অইছে ভাইসাব? তাইন আমারে আনছইন, অখন আমি জিনিসটা দেখিয়া যাইমু কিতা অইছে। আমারে এটা তাইন কইছইন, আপনার বুলে তান ভাবিরে লইয়া আপনার ইটিস ফিটিস কররা। বউ তা, আপনার বউ না নি তাই? আমার বউ তো, তাই গুসা করিয়া গেছে বাপর বাড়ি। তিনবার চাইরবার গেছি আনবার লাগি, বিশ্বাস করউক্কা, তাই আয় না। বুঝছইন নি? কানো কাও তো ওকা ভাবিরে নিয়া তাই সন্দেহ করিয়া ও সংসারটার মাঝে আগুন লাগাইছে। আপনার শেষ নি? আপনার শেষ নি মাত? জি ভাইসাব। চুপ থাকবা, আমি যা কইমু। এ একটুক লড়বা না। এ বেটি আপনার নায়? আমার নায়, আমি কিতা তাইরে অস্বীকার করছি নি? তে আপনে কেনে আপনার ভাইর বউরে লইয়া ইতা কররা? ভাইর বউ এক ঘরো আছে, এক ঘরো থাকবো না নি? এই মহিলাটারে কিতা করতা? আপনার বউ না তাই? তাই যায় কেনে গুসা করিয়া? তাই বারবার গুসা করিয়া যায় কেনে? আপনে চাইরবার পাঁচবার যায়। তানরে যে মূল্যায়ন দেইন না, তাইন থাকবা কিলা? ভাইসাব, কউক্কা, আমি না দুঃখে আপনে তাইরে ফোন দিছইন নি না, আপনে আপনার ভাবির লগে মাতরা। আপনে চুপ থাকউক্কা। আপনে আমার কথা হুনউক্কা। হুনমু আমি, আপনে যাউন চার পানে। আপনে আমার কথা বাদে মাতবা। বাদে মাতনায়, তান লগে মাতনায়, আমার লগে মাতউক্কা। তাই তো আমার বদনাম দিছে। জি। আমার লগে মাতউক্কা। কউক্কা। কারণ বউ তাইও আমিও। তাই যদি তাইর সীমা তনি অতিক্রম অই যায়, এতে তো আমরার কিচ্ছু করার নাই। কারণ পাঁচ ছয়বার গেছে ভাই আনবার লাগি তাইরে, তাই একবারও আয় না। তাই সংসারর আশয় বিষয় সম্বন্ধে কুনতা বুঝে না। আমরা দেওর ভাইর বউয়ে সংসারর আশয় বিষয় আলাপ করি, ধান তুলা, বেচা, কিনা, কামলারে দেওয়া, ই সম্বন্ধে তাই বুঝে না, মূর্খ মানুষ। তাই কিতা করে, আমরা যদি দেওর ভাইর বউ এখানো বইয়া আলাপ আলোচনা করাত লাগি, তখনও তাই সন্দেহ করে। আপনার শেষ নেই। ভাইসাব, আমি 5 বছর ধরি আইছি সংসারো। আমি সারা দিন হুনার লাগি আইছি না। সারা দিন যদি হুনাত যাই, ইটা শেষ অইতো না। আমি 5টা বছর ধরি সংসারো আইছি, আমার একটা দিন লইয়া তান গপ করা না, কিচ্ছু তুমি বন্ধ করো, তুমি বন্ধ করো। আমি আইছি যখন, ইটা দেখিয়া দিমু। চুপ থাকো তুমি। আমি কিতা তুমিও কম নায়। আমি কিতা করছি? আপনে আগে দেখি তাইন কিতা কইন, বাদে তোমার ও দেখউক্কা ভাইসাব, আপনার কথার উপরে কথা মাতের, আর আমার কথার উপরে তাই তুলুন দিছিল না, দিছিল না, বুঝছইন নি? এখন রে ভাই, যেলা সংসারটা চলে, ওলা তুমরা চলো। কাম নাই আর ঝগড়া বিবাদ করার। আমি তো যা আইছি বুঝবার বুঝছি, আসলে কুনতা না, তাইনও তানরে মায়া কররা। আমি দেখরাম অনকু যতটুক হুনার হুনছি, আর কাম নাই আমি জিগার করার আর মাতার। আপনারা সংসার বুঝিলে কুনতা নাই, আমরা কুনতা নাই। আমি আপনারা সুন্দর করি চলো। বুঝছো নি? কিন্তু তাই বুঝেন না। আপনে আইছইন ইখানো, আমরার মাঝে আর কুনতা থাকে না। তাইরে আসলে পয়লা থাকিও আমি খুব মায়া করি। তাই তো ভুল বুঝাবুঝি বুঝে। ঠিক আছে। বুঝছইন নি? আয় ঘরো আয়, তুই কানে কানে বেজার লাগাইছত, গ্যাসটা গাও হুনাইছত। আমরা সুন্দরভাবে চলমু, আপনে চিন্তা করেন না, আপনে ইলা কষ্ট করলা, আইউক্কা, আইউক্কা বাড়িত আইউক্কা। সারা দেশো না, না, যা শুনলাম, যতইবার অইছে, এখন ইটা শেষ। আর তুমিও গো বইন এক কাম করো, তুমার জামাইর গেছেও মাফ চাও, তুমার ভাইর বউ আছে, বড় ভাইর বউ, তাইনও একটু ভুল বুঝাবুঝি কার অয় না, তান গেছেও মাফ চাও। যা অবস্থা ভাইসাব, এলাকার মাঝে মান সম্মান ইজ্জত নাই। বুঝছইন নি? ভাবি রে, আমারে আল্লাহর ওয়াস্তে মাফ করি দেউক্কা, বুঝছইন নি? দুইজন যাও। আমি ভুল করছি। বুঝছইন নি? আমারে মাফ করি দেউক্কা, বুঝছইন নি? আল্লাহর ওয়াস্তে। যাও ভাইসাব, আপনে আইছইন নি? আল্লাহর সবটা শেষ। ওই গো, ওই তুই বানাইলে আমারে মিছা। মিছা।